ลุกขึ้น ลุกขึ้น 7 โล 2 7 โล 2 จะไม่ดีกว่าจะได้ โอ้โห ได้หลายเติบอยู่ สิกลับแล้วบ่ลุง กลับแล้ว กลับแล้ว โอ้ มา มา หมานเด้อตัวนี้ นี่อีกตัวสอง ไร่ที่สอง ไร่ที่สองพี่น้อง ไร่ที่สองใหญ่กว่าเก่า มาสวยดีกว่าบ่มาเพิ่นว่า สวย คณะกรรมการเพิ่นขอนำ 100 มื้อนะ เอา จัดไปเฮาเนาะ ได้บ่ได้บ่เป็นหยัง ว่าแต่ได้อันโตสองโตก็เอาดอก แม่นๆ ครับ ทำบุญนำกัน แม่นครับ ได้น้อยได้หลายบ่เป็นหยัง เพิ่นก็ลงประมาณ 20 นาทีเอาล่ะ ยากธุระเนาะ แม่นๆ ไป วัยรุ่นเจ้าเตรียมตัว ไปเฮา จ้า สวัสดีจ้า ค่ะ น่าจะเฝ้าเลย บ่ได้สวัสดีพี่น้อง อ๋อ ไปดูนำกันครับ วัยรุ่นกำลังลงไปจ้ะ หมานบ่หมานมาลุ้นนำกันเด้อ มื้อนี้สาบ่ใหญ่เด้ สาบ่ใหญ่ปานใด ปลาหลายครับ ที่นี่ปลาหลาย สาบ่ใหญ่ปานใดจ้ะ หมานเด้อ ลุ้นหมู่ บ่มีขาดทุนครับ 200 300 มีขาดทุนครับ เป็นไดวัยรุ่น ครับ มันหลายสั่นเลย เลยคือฟังลองเบิ่งซะเนาะ เพิ่นหมานอยู่กัน เอาปลาแซวๆ อยู่ ปลาอีหยังนะ ปลา มันปลา ยังกับปลานวลจันทร์ อ๋อ ปลานวลจันทร์ แต่รุ่นนี้เนาะ รุ่นนี้อะไร อ๋อ ไปเยอะเกิน ไปรุ่นมารุ่นโม ผมก็เสียเลยครับ ก็ลอยนี่แหละ อ๋อ ลงก่อนเนาะ ลงก่อน เที่ยวปีลง 5 โมงพุ่น ไปเรื่อยๆ คนเขาอะ เบิ่ง สบายก็มี หมานอยู่นะ รุ่นว่าเปลี่ยนแผนไปนะ สิลากเอาไปนี่ เอาลองเบิ่ง อันแต่หมานเนาะ กำลังใจ ใครตัวได้โฮมมานำอยู่ โอ้ย เอามาพร้อมตัว บ่สั่นบ่ได้ โฮมมาพร้อม กำลังใจผู้อยู่ในน้ำ เพิ่นหมานแล้วป้าด เจ้านี่แหมได้แหม เอ้ย ได้มาแต่ทางพุ่นติแม่นบ่ เฮ้ย นี่ครับ เอาไปสั่งติว่าหั่น ครับ ได้จักโลก่อ 3 โลครับ โอ้ หมานแล้ว หมานแล้ว ผู้หมานก็หมานอยู่เด้เนาะ หมานอยู่ตัวจัน ปลาหยังล่ะฮะ อันนี้ปลาสวาย โอ้ ปลาสวาย อันนี้สองตัวหมานอยู่ อยู่ในถุงเพิ่นก็ได้หลายอยู่จ้ะ ผู้หมานก็หมาน แล้วห้องมันนี่ ตัวละ 100 ตัวละ 100 เอาไปเงิน อันเพิ่นได้ตัวง่ายแมวหั่น ใส่ล่ะ เอ้า อยู่ฟังนั่น เอ้า ตัวแรกแห้งหมานเลย สำเร็จเอาเขาก็ได้ว่ากัน หรือว่าเป็นการกุศล ติ๊กไปเรื่อยๆ แม่นๆ เพิ่นได้ตัวใหญ่ ตัวละ 4 โล เพิ่นก็ได้เด้ว่าหั่น เพิ่นอุ้มไปตัวละ 4 โล เตี้ย แม่น ของผมสิได้ตัวละ 5 โลอยู่บ่ ว่าเป็นตัวลูกเตรียมครับ ปาด เดี๋ยวเบิ่ง เอาขึ้นเลยขึ้น ปาด มาข่อยกล้าหัวเจ้าหัวไปเลย หัวไปเลยเจ้า ปาด ตัวใหญ่คักแท้ เอาอีก เอากลับไป เอา ใส่กันน่ะ จ้า เบิ่งแน่เปียง ปาด เราอุ้มไปแล้ว ปาด ปลาดูใหญ่ เอาไปสั่ง โอ้ย เราอุ้มไปปลาดูใหญ่จ้ะ ฟังนี่เพิ่นก็หมานอยู่จ้ะ เอาออกไปเลย โอ้ย เงิน 100 ผู้ใดเสีย เงิน 100 ผู้ใดเสีย หมายเลขเท่าไหร่วะ โอ้ หมายเลข หมายเลข โลยังกำสัน 0706 314 เงิน 100 ผู้ใดเสียครับ ปลาตัวใหญ่นี่ได้เงิน 100 มาพร้อมเด้ ปลาตัวใหญ่ ปลาตัวรับบ่ได้เลยเนี่ย โอ้ย รับบ่ได้ ตัวใหญ่ครับ ได้เงินมาพร้อม นี่ล่ะ ถึงสั่งว่าให้เอาแหเอ็น แหเอ็น มันเป็นจังซี่ล่ะ เอาเข้าจับ จอมกินในเหล้าเนี่ยครับ อยากเป็นเหล้าสิ 41 เด้อ เลขท้ายเงินเหล้าติดมานำแหม ติดแม่ละวันเนี่ย ป้า ให้เพิ่นไปเลย ให้เพิ่นตัวนี้ไปเลย โอเคครับ เอาขึ้น เออ เอาขึ้นหน่อย ถ่ายรูปหน่อย ถ่ายรูปหน่อยสิ เอา ชาวบ้านไหนครับ อยู่บ้านไหน เราฮูวาปี โอ้ เออ เออ เห็นจักว่าล่ะเนาะ บ้านนั่นปี โอ้ ไก่หนอน เออ 7 โล 2 ขีดนะคะ เจ้าได้ตัวอื่นไปอีก 7 กิโล 2 ขีดครับ ปลาน้อยกะซ่างต่อเจ้าได้รางวัลอีก 7 โล 2 ขีดได้กินแล้ว 7 โล 2 7 โล 2 7 โล 2 ครับ ปลาตัวใหญ่ นี่ ผู้ที่ให้รางวัล พระเอกใหญ่ พระเอกใหญ่ เดี๋ยวมีตัวนี้ก็นี่อีก เดี๋ยวรอก่อน รอสักครู่ รอสักครู่ เวลา ขึ้นแล้วจ้ะ นี่ผู้ที่จ่ายเงินยืนนำกัน เอาผู้ว่าจ่ายเงินคือเขาละโมน แอมแปะเนาะ โอเคครับ ขอบคุณครับ ปีหน้ามาอีกนะครับ เราได้ปลาจ้ะ ดีใจคักบ่จ้ะ ดีใจอยู่ครับ โอ้ ได้รางวัลพร้อมเนาะ ได้ปลาตัวใหญ่พร้อมเนาะ ครับ อยู่บ้านไหนกว่าจ้ะ อยู่วาปีครับ โอ้ อยู่วาปี แสนวาปี อ๋อ จ้ะ จ้ะ โอ้ ดีใจนำ ดีใจนำจ้ะ หมานๆ เอาไปหาอีก หาเต็มหมานอีกเนาะ ครับ ครับ ขอบคุณหลายครับ จ้ะ เพิ่นหมานกว่าหมู่เลยจ้ะนี่ ป๊าด เทื่อเดียวอีหลีบ่จ้ะเนี่ย เทื่อเดียว โอ้ ป๊าด ฝีมือคักเนาะ อยู่ทางใดจ้ะเนี่ย อยู่ร้อยเอ็ดครับ อ๋อ อยู่ร้อยเอ็ด โอ้ สุดยอดฝีมือเลย เดี๋ยวสิไปบอกพญารุ่นมาทางนำเพิ่นอยู่ เพิ่นว่าหมานคักเนี่ย หมาน หมาน ผู้หมานกับหมาน เป็นนำแห มันเป็นนำจังไดเนาะ เบิ่งแหน่ป๊าด ติ ถืกหม่องติ โอ้ ยกขึ้นก็น่า โอ้ ปาด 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 เพิ่นหมานคัก ปาด ปาด ถืกหม่องเด้เนาะ โอ้ คนนี้ลาวหมานคักเด้จ้ะ จนเนี่ย จนแหติแตกพุ้นตั๊วนี่ เพิ่นมาแต่ทางร้อยเอ็ดจ้ะ หมานอีหลีเพิ่นน่ะ ฝีมือสุดยอดจ้ะ โอ้ย แม่สู่ก็บ่หนีจากเพิ่นเป็นแล้วเนาะ เพราะว่าเพิ่นเป็นผู้หมาน วนเบิ่งอยู่นี่แล้วเนี่ย แหเพิ่นเนี่ยเป็น เลขหลายอยู่ตัวนี้นะ เพิ่นว่าแหแตกเด้ เว้าโพด มันสองผืนนี่ครับ เอ้ย คักอีหลี คักอีหลี เดี๋ยวไปเบิ่งพญารุ่นทางพุ้นก่อน ลาวได้บ่ ได้ปลาตัวใหญ่บ่ บ่ โอ้ หมานอยู่ดอกนั่น หมานอยู่ ปลาโด ขาดทะลุแห เออ หมานเป็นรุ่น หมานก็มาหมด เดี๋ยวที่น้ำตาลไปแล้ว เอามาไหนเสีย จับได้กับกูแล้ว มึงเรียกลูกดีวะ ตำหลันว่าน่ะ สุดแฮงบ่หั่นนี่ สุดแฮง สุดแฮง คือสีต่ำๆ โลด คือฮ้องกากโลดเลย สุดแฮงอยู่หั่น มันปลาคอใหญ่โตอยู่นี่บ่ ตัวที่เขาเจ้าว่าตำดูๆ อยู่รอนี่บ่ ฟังนี่บ่ โอ้ย หัวเพิ่มกัน ลูกแห ลูกแหมดินทรายเนาะ ตำอยู่หั่น ตำอยู่หั่น สุดบ่ลุงดอน เฮ้ย เฮ้ย เดี๋ยว ออกข้างนอก มึงออกข้างนอก ลูกแห เออ เรียบตีน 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 อยู่ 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 ฮึบ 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 โอ้ย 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 กาดสิได้ โอ้ย ตายน้ำตื้นบ่ ปลาคอใหญ่บ่เนี่ย เอ้ย ดีละ ขึ้นเลย มันจื้อบ่นี่ ปาดโอ้ ตายน้ำตื้นเลยพี่น้องเอ้ย ผลสุดท้ายปลาคอใหญ่ เออ ตัวนี้ก็ประมาณอยู่โลกว่าๆ ครับ ประมาณ 5 โลครึ่งได้อยู่ดอกนี่ ถือว่า โอ้ ถือว่าหมานแล้วเด้ ปาดโธ่ ขาดสิได้เนาะนี่เนาะ มันสู้ผู้ตึกดูบ่ได้ตัว วัยรุ่นจนว่าล่า โอ้ย ตึกบ่ได้ก็บัดเก่า ไอ้บ่ เป็นไดบัดนี้เตี้ย สุกเป็นบุ้มมา เอาเข้าถุงกันนี่ล่ะ เข้าถุงก่อน มันบ่ไกลน้ำปานใดเด้อ บ่ดี น่าจืดจุ้ยรวยเด้อ ว่ามันสุดเตี้ยนั่นแหละ มันสุดไปอยู่หั่น สุดอยู่ฝั่งนี่นะ สุดอยู่ฝั่ง ปะโถ ปะโถ มาเด้อคนเอ้ย มาเด้อคนเอ้ย ตัวนี้ใหญ่กว่านั้นอีก นี่อีก ตัวนี้ใหญ่กว่านี้ ตาบอด จกตา ตัวนี้ใหญ่กว่าตัวนั้น โถ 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 นี่ก็ตัวใหญ่ ตัวนี้ก็ใหญ่คือกัน ปะโถ ปะโถ ปลาไต่น้ำตื้นอีหลีตัวลุงดอนเนาะ ตกกันตึกรู้บ่ได้ ตัว โอ้ ฝีมือทางหนองสาลานี่บ่ย่อยปานใดตัวนี่เนาะ เอา หมานไผหมานมันล่ะพี่น้องเอ้ย แนวมื้อนี้ แต่ว่ามื้อนี้รุ่นมื้อนี้บ่หมาน ก็สิได้ปลาขาวน้อยตัวหนึ่ง จกตามัน จกตามัน ตัวนี้ กำเอาเชื่อว่าสั่นเนาะ เดี๋ยวครูมันเหรอบัด เออ โอ้โห มึง มึงต้องนำหาเนาะ ลุงดอนเนาะ ปาดโธ่ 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 ผู้หมานไผหมานมันคือว่าล่ะ มันมาหาเฮาแล้วบัดนี้ ใกล้แล้ว ใกล้แล้ว บางทีไปจกตามันแตะบอดเลย บ่มีว่าดิจกเนาะ ดินแห้งไหล ก็ยังว่า ไปโหดแท้ นี่ก็คุ้มแล้วเด้เนาะ โอ้ย คุ้มแล้ว บ้านเจ้าของเนาะ ส่ำนี้ก็ว่ามันคักกว่านี้นี่ ว่าหันแหที่โพด ว่าหันมันแหงห่างมากกว่า เด้อ เจ้างุ้มเอาติมันซุ่น มันซุ่น ตำ โอ้ย ตำจน ตึงมันวางแหเลย เออ วางเลย โอ้ เพิ่นก็ได้ตัวใหญ่ โอ้ คักอยู่ ไปเด้อ เฒ่าพันธุ์ หมานบ่ เฒ่าพันธุ์ บ่แหฝรั่งมาตึกอีกนะมื้อนี้แหม แต่ว่าฝรั่งแต่แหลาวสิแท้ยังบ่ถืกอยู่ว่าติ พรานกางอกงอกอยู่พุ่น เพิ่นเอา เพิ่นงุ้มบ่เลยบ่เพิ่นนี่แหม เพิ่นงุ้มบ่นี่ เพิ่นนี่พรานกานี่เนาะ เอิ้นใส่ก็สิบ่ได้ยินดอกพี่น้อง เพราะว่าอยู่ไกลเติบอยู่พุ่น เอา สู้ไปพรานกาเฮา โอ้ ได้หลายเติบอยู่ สิกลับแล้วบ่ลุง กลับแล้ว กลับแล้ว ไป เดินทางปลอดภัย พุ่นละ บ้านสนามเฮาพุ่นแล้วเนาะ ถือว่าคุ้มค่าอยู่ดอก เออ คุ้มอยู่ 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 แต่ว่าวัยรุ่นมันบ่ทันได้คือหยังเลยมื้อนี้ ยังบ่ทันได้หมานอยู่ครับ ไปดูละ เบิ่งหน่อย พอเบิ่งนะ ป๊าดโธ่ ถือว่าได้หลายเติบอยู่นี่เนาะ แหเพิ่นทีเนาะ แหเฮาห่างก็เลยบ่หมานคือเพิ่น แห 5 เซนของวัยรุ่น 6 เซน มันเป็น 7 เซน โอ้ เลยบ่หมาน หมานไผหมานมัน หาท่วม หาบ่ท่วมพี่น้องเอ้ย หาอยู่หากิน ผู้เพิ่นได้ผู้บ่ล่ะ วัยรุ่นคอยเล่มไป มารุ่นโมจ้ะ ผู้เพิ่นกะหมานอยู่ ผู้ลางคนเพิ่นกะหมาน วัยรุ่นได้แบบตัวหนึ่ง แหห่าง เพิ่นให้เอาแหมาผู้ละผืน แล้วก็เอาเดียกเอาแหห่าง ก็เลยบ่หมาน ถืกบ่ มาลุ้นนำกันเด้อจ้ะบาดนี่ โอ้ มา มา หมานแล้วตัวนี่ คืออยู่ โอ้ ใกล้อยู่ดอก ของแหของ โอ้ ได้ มีอีกตัวสอง ไล่ที่สอง ไล่ที่สองพี่น้อง โอ้ ไล่ที่สองใหญ่กว่าเก่า คืออยู่ ขึ้นมาฟังกันเถอะ ที่สอง ว่าไล่ที่สองมัน แม่น สี่นี่แม่น ตัวจังสี่ก็มีกำลังใจแน่เนาะ แม่น เห็นเพิ่นอุ้มปลาใหญ่ขึ้นไป เหลือใจเพิ่นอยู่ ครับ มันเป็นหมานไผหมานมันเด้แนวหมู่นี่ หาอยู่หากิน หากินในน้ำเนาะ แม่นของในน้ำ ผู้เพิ่นหมานเพิ่นก็ได้ มันตึกมันได้คือว่านี่ ตู้เอ้ย ถือว่า เอาได้ ร่วมบุญร่วมกุศล ร่วม แม่น แม่น ร่วมการกุศลนำเพิ่น แม่นการกุศล เงินเพิ่นได้ทุกบาททุกสตางค์ เข้าวัดจ้ะ เข้าวัดหมด ตัวนี้ก็สิตกอยู่ เอ้า คือว่า 70 บาทซะถอนเนาะตัวนี้เนาะ อย่าไปไล่มัน ไปยังรุ่น อย่าไปไล่ อย่าไปไล่เสียติ แม่น ทำบุญนำเพิ่น คือว่าเป็น ไป พี่น้อง ทำบุญนำเพิ่นไป เอ้า ให้เพียงเพิ่นให้ได้อยู่นี่ แม่น ถึงหน่อยก็แซ่บคือเก่าล่ะ ตัวงามๆนี่จังซี่ เอาไปใส่ถุงเอาไว้ คือว่าสองตัวล่ะ คุ้มบ่ล่ะเฮา สองตัวสองแต้ม แม่น นี่ตัวที่แรกเราได้ ตัวนี้ก็ขึ้นมาขึ้นใหญ่กว่าเก่าอยู่ คันอันปล่อยอิ่มพุ่นเด้ ตัวที่แรกก็เลย สองคน ทีมงานพี่น้องเฮาละ เนาะ หมานแล้วบัดนี้ เพิ่นก็หมานอยู่คือกัน โอ้ กินอยู่ฟังสูงๆก็หมาน หมานอยู่ หมานอยู่จ้ะ นี่จ้ะนะ ให้ถุงปุ๋ย ให้ถุงปุ๋ยกับถุง โอ้ หมาน เป็นละตัวสองตัว ก็จะปลาไปรุ่นทางไปทางนั้นดอก บรรยากาศทางหนอง เฮ้ย ที่เพิ่นก็ยังหมานอยู่เด้ ของเฮามันนั่น แม่นพอได้เลี่ยมอยู่ ของวัยรุ่นมันแหห่างโพด แหเส้นเนาะครับนี่ 3 เส้น นี่ 6 เส้นครับ ฮะ 6 เส้น เนี่ย ของวัยรุ่นมัน 7 เส้น มันคือบ่หมานเนาะ 6 เส้นรอดครับ ปลารุ่นนี้รอด แม่นๆ อันนี้ 7 เส้นมัน 7 เส้นรอด บ่สู้ บ่อยู่เลย เอาๆ แม่นๆ เอาแหลงไปซ้อนเด้อพี่น้องบัดนี้ งานนี้ เอาลุ้นนำกันเบิ่งว่าสิปลาหยัง ไอ้ว่าผู้เอิ้นขึ้นนี่ตามมันหมกกล้องวะ เอ้ย ลองเบิ่งสิแม่นปลาหยังเพิ่น เ นี่เป็นปลาค่อใหญ่ที่ต้องป้องกันไว้ก่อนละ เหยียบริมแหเด้อ เหยียบริมแหไว้ แม่นๆ โอ้ ก็ต้องลงไปซ่อนแห กำลังดึงแหลากคุ้มกันไว้ก่อน รอเบิ่งครับว่าสิเป็นปลาหยัง แต่ว่าเสียงกึกกักกึกกักอยู่นั่นล่ะ ใส่คนเตี้ยเด้ คนสูงก็บ่ลงมาวะ คนสูงก็บ่ลงไปซอยแน่นั่น ว่าเพิ่นถือปลาใหญ่เป็นรุ่นหลัก หลักนั่น กำลังหลาก เอ๊ะ ปลาใดเพิ่นก็ถือปลานั้น จังซี่ก็เป็นท่อมันแน่เนาะ เอ้ย เป็นตามัน บาท 3 พุ้น บัดนี้เพิ่นได้บาท 3 บาท 4 พุ้น กำลังมาแล้ว กำลังมาแล้ว ลุ้นนำกันสิแม่นปลาหยัง ปลาบึก หรือเป็นปลาสวาย หรือว่าเป็นปลาชะโด หรือเป็นปลาจีน ปลาใน โอ้ อีสบนี่ตัว เดี๋ยวบางวันเป็นปลาอีสบเหรอเนาะ โอ้ ตึบ โลกว่า ข้าม 2 โลไปแล้วนี่ โอ้ สมเล่าเป็นตันเอื่อนอยู่เด้นี่ตัวนี้ แม่น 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 พูด โอ้ คือว่ามันครับ จีกมันออกจากเหี้ยพื้นนั่น โอ้ มันติดแค่เด้ มันเห็ดจีกเหี้ยพื้นวางแล้ว คันแม่น คันบ่เอาไปอันคุ้มกันไว้เป็นแล้วเลยตัวกัน โอ้ มันขามันยังบ่ล่ะ โอ้โห เก่ง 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 ขามันน่ะ ทางนี้เนาะ โอ้ มันสี่ขวดสองผืน สี่ขวดสองผืน ยับ ขา เขาย้าย เขาย้าย โอ้ ตัวใหญ่อยู่ ไปแล้วบ่ ไปแล้ว ไปแล้ว โอเค โอเค โอ้ มาแล้วเพิ่น หนาว ได้ปลาใหญ่นำเพิ่นบานแบบนั้น เอาเงินขึ้นมาแล้วจ้ะ สองตัวพี่น้องเอ้ย ถือว่าก็ เอ้า ถือว่าเป็นร่วมบุญร่วมงาน ร่วมบุญกุศลนำเพิ่นเนาะ ครับ ฝากขอบคุณครับ ขอบคุณเอฟซีทุกหม่องบ่อนที่กดไลค์กดแชร์กดติดตามครับ อีสานบ้านน้อย มื้อนี้มาตึกปลาอยู่บ้านโคกสะอาด ส่ำนี้ก็พอได้กินอยู่นะครับ จั่งใดก็บ่ายนี้มื้อนี้วัยรุ่นก็มีตัวครับ สวัสดีครับ จ้า สวัสดีจ้า ส่ำนั้นก็ แม่น ลาบก้อยปานใดเนาะ แม่นๆ